శ్రీ ఆదిత్య హృదయము. తతో యుద్ధ పరిశ్రాంతం సమరే చింతయా స్థితం రావణం చాగ్రతో దృష్ట్యా యుద్ధాయ సముపస్థితం దైవతైశ్చ సమాగమ్య ద్రష్టుమభ్యాగతోరణం ఉపగమ్య బ్రవిద్రాణం అగస్త్యో భగవాన్ ఋషిః. రామ రామ మహాబాహో శృణు గుహ్యం సనాతనం येन सर्वान् అరీన్ వత్స సమరే విజయిష్యసి. ఆదిత్య హృదయం పుణ్యం సర్వశత్రు వినాశనం దయావహం జపే నిత్యం అక్షయం పరమం శుభం. సర్వమంగళమాంగళ్యం సర్వపాప ప్రణాశనం చింతాశోక ప్రశమనం ఆయుర్వర్ధనముత్తమం. లక్ష్మీమంత్రం సముద్యంతం దేవాసుర నమస్కృతం పూజయస్వ వివస్వంతం భాస్కరం భువనేశ్వరం. సర్వదేవాత్మకో హ్యేష. సర్వదేవాత్మకో హేష తేజస్వీ రశ్మి భావనః. ఏష దేవాసురగణాన్. లోకాం పాతి గభస్తిభిः. ఏష బ్రహ్మా చ. ఏష బ్రహ్మాశ్చ విష్ణుశ్చ శివస్కంద ప్రజాపతిः మహేంద్రో ధనదః కాలో యమः సోమో యపాం పతిः పితరో వసవः సాధ్య హ్యశ్మినో మరుతో మధుః. వాయుర్వర్ణి. ప్రజా ప్రాణः. ఋతుకర్త. ప్రభాకరः. ఆదిత్య సవితా సూర్యః. ఆదిత్య సవితా సూర్యः ఖగః పూషా ఖగః. పూషా గభస్తిమాన్. ఖగః పూషా గభస్తిమాన్. సువర్ణ సదృశో భానుః. సదృశో భానుః. స్వర్ణరేతా దివాకరः. అథ రవిరవిదన్నిరీక్ష్య రామం ముదితమనాः పరమం ప్రహృష్యమానः నిశిచరపతి సంశయం విదిత్వా సురగణమధ్యగతో వచస్త్వరేతి ఇతి ఇతి. ఇతి శ్రీ ఆదిత్య హృదయ స్తోత్రం. సంపూర్ణం. Happy new year. Very good. మొత్తానికి ఆదిత్య హృదయము 10 శ్లోకాస్ నేర్చుకున్నావు. కన్ఫ్యూజ్ అవుతున్నావు, ఇంకా బాగా చెప్పాలి next time. Okay, very good. Signing off on 1st Jan 2025, night 8 PM. సర్వం శ్రీకృష్ణార్పణమస్తు.